স্কুল খোলা রাখছে, মাদ্রাসাও খোলা রাখছে। জি, ইতা মনে কয় অউ এহুদি অকলর চক্রান্ত। ওটায় ইয়ে কইছইন না, ইন্ডিয়ার অইতো পারে। ওটায় কইছইন, "হুজুরা খোলা রাখ।" আপনারা ইটা দারোগা তো অয়নি। জি, জারি রাখইন জানি, এমনিতে তো বাচ্চাইন্তরে আর মোটেও না, মোটেও পড়ইন না। আর এখনকার যে অবস্থা সৃষ্টি অইছে, তো বাচ্চাইন্তরে তো ইতা এখন ইতা থাকি একেবারে পাক সাফ করিয়া দিলাইছইন বলে, ইতা তুমরার দরকার নাই, তুমরা তাড়াতাড়ি স্কুলো ভর্তি অইয়া পড়িয়া যদি চাকরিটা অই যায়, তে তো শেষ। জি, নামাজ, রোজা, কোরআন শরীফ পড়ানি কিচ্ছু নাই আজকাল। ইতা বাদ দিলাইছইন মানুষ। খালি দুনিয়া, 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 দুনিয়ার পিছে। তো বাচ্চাইন্তরে অন্তত পক্ষে ই সুযোগও, মাদ্রাসা, স্কুল খোলা রাখছে, মাদ্রাসাও খোলা রাখছে। জি, ইতা মনে কয় অউ এহুদি অকলর চক্রান্ত। ওটায় ইয়ে কইছইন না, ইন্ডিয়ার অইতো পারে। ওটায় কইছইন, "হুজুরা খোলা রাখ।" 11 মাসে পড়িয়া অইলো না রে, 10 দিনে অইযিবো। রোজার 10 দিন খোলা রাখছে না? জি, 10 দিনে অইযিবো সবটা। মোট কথা অইলো, ওটা থাকি, নেকি থাকি বঞ্চিত রাখতো, মাতইন না? জি, জি। আর আমরার যে পড়ার সুযোগ যেটা আছে, কোরআন শরীফের সহি শুদ্ধ করার, ওটা থাকি বাচ্চাইন্তরে এমনিতেই স্কুলর হুরুতাইন দিতা জানইন না। দারুল কেরাতর মাধ্যমে যে পড়া অয়, এক বৎসরর পড়া থাকি বেশি অয়, উন্নত অয়, বালা অয়, সহি শুদ্ধ অয় ই 25 দিনর পড়া। বাচ্চাইন্তরে জিগাইন জানি, যারা পড়ছে তারা জিগাইন জানি। এক বছর দারুল কেরাতো পড়ার পরে বাচ্চাইন ইতারে ঘরো রাখা যায় না। রমজান শুরু অইতো, ভর্তি অইতো। যেলা ব্রিটিশো দেখলাম বাচ্চাইন 2-4 দিন স্কুলো গেছে, এরপরে ই বাচ্চা ঘরো রাখা কুনু সম্ভব নায়। কান্দিয়া দিছে, স্কুলো নিয়া দিতে অইবো। তারা এমনভাবে ক্যাচ করে, স্কুলো নিয়া দিতে অইবো। তো যাই হোক, বাচ্চাইন্তরে ইতা হিকাইন জানি, আর বয়স্ক যারা আছইন, তাইনও যদি সুরা কেরাত ইতা ঠিক না অয়, তাইলে বইয়া ইতা ঠিক করইন জানি, কারণ অনো কইছি, ভুল পড়লে গুনাগার অইবা, নামাজ অইতো নায়। এর কারণে কোরআন শরীফ পড়া প্রত্যেকর লাগি ফরজ, অন্তত পক্ষে যতটুকু শিখলে, সহি শুদ্ধ করলে নামাজ ঠিক অইবো, অতটুকু প্রত্যেকর লাগি পড়া ফরজ, ফরজে আইন। ই সুযোগটা হারাইন না জানি, বাচ্চাইন্তরেও দেইন জানি।